อ้ เพิ่นเฮ็ดอันเตะแบบนี้เลยตัวนี้ สวัสดีจ้า พ้อกันกับพี่ปราณอีกแล้วเนาะค่ะ มื้อนี้พามานาตีนบ้าน บ้านเทพคีรีอีหลีเนาะค่ะ นี่ก็คือในหมู่บ้านของเฮา เดี๋ยวจะพาไปเบิ่งเพิ่นหลกกล้าดำนาค่ะ มื้อนี้ เดี๋ยวเฮาพร้อมแล้วเฮาย่างเลาะคันแทไปเลยเนาะค่ะ มื้อนี้พาพ่อแม่พี่น้องมาเบิ่งวิธีหลกกล้ามืออาชีพ คนหลกกล้าเพิ่นว่าปวดแอวแล้ว ปวดแอวแล้วว่าซั่น อันนี้ก็อยู่ที่บ้านเทพคีรี โอ้ กล้างามเนาะ หลกแป๊บหนึ่งก็ได้เนาะ กล้างาม บ่โปด โอ้ย บ่ต้องท่าดอก จั่งใดก็บ่ลงไป เพิ่นว่า มาลองเบิ่งดูว่าซั่น ถ้าผู้นี้ลงไปบ่เฮ็ดจั่งซั่นเด้อ ผู้นี้น่ะนั่งลงกับพื้น เป็นคนเรียบร้อยเด้อ เพราะว่าก้มบ่ได้ ปวดขาจ้ะ ฮ้อนแล้วจ้ะ ค่าจ้างก็มา ตอนนี้เพิ่นบ่แม่นซาวจ้าง มันสิหมดหม่องหลกแล้วนะ จ้ะ แม่นดีจ้ะ โอ้ เรียบร้อยค่ะ นี่คือวิธีหลกกล้าเนาะค่ะ หลกกล้าอีสานบ้านเฮา พู้นน่ะ เพิ่นสิหลกให้เฮาเบิ่งอีกอยู่ แต่ว่าคุณยายบอกว่าสิพาไปดำแล้ว เดี๋ยวเฮาก็สิติดตามไปเบิ่งเวลาเพิ่นดำนาแบบมืออาชีพ เบิ่งบรรยากาศรอบๆ เนาะค่ะ มีเถียงนาพร้อม มีหม่องเลี้ยงไก่พร้อม แต่ว่าช่วงเพิ่นเตะเฮาต้องหลบ ถ้าซั่นขี้ตม ขี้ตมมันสิอัดกล้อง ลูกแม่ลูกไก่ตีก็ดี เฮ็ดงานดีคือกัน แต่ว่ายายเฮ็ดงานดี ซุมลูกอยู่บ้านก็เฮ็ดบ่ดี ได้ลูกพ่อ ได้ลูกพ่อ แม่ จ้า สำบายอยู่ บ่หวังผลหลาย หวังพอกันนะ แล้วมันยัง เขามันใหญ่ให้มองเจ้าดิ ปาด ผู้ใดก็ว่าของเจ้านี่ล่ะ เฮ็ดง่าย เฮ็ดงาม มื้อวานได้ให้แบบนี้ เนี่ย ยาน่ะ ตอนบ่ายไปดำบ่จ้า เออ เฮาดำอยู่หลังไฮ่ตาพุ้นติ อ๋อ ใกล้เลยติ งามงาม มัดกล้าสวยมาก นิสัยก็คือกัน จ้า อบคุณหลายๆ ที่หลกให้เบิ่งเนาะ พ่อว่าซั่น ไปบัดนี้ไปดำกัน ค่ะ ตอนนี้เพิ่นกะหลกกล้าพอแล้วเนาะ กำลังจะเดินทางไปดำนา ขอบคุณหลายๆ ที่ติดตามรับชมคลิปของพี่ปานมาจนจบ สำหรับคลิปนี้ก็ต้องขอลาไปก่อน พ้อกันคลิปหน้า สวัสดีจ้า บ๊ายบายค่ะ